흰 봉사가 눈 뜨는 바람에 그 잔치에 참석한 여러 봉사들도 뭐다 개평으로 눈을 뜨는디 눈 뜨는데도 장단이 뜬가 보더라 만자메이 눈을 든다 천라도순 장단이야 세계 못디는 소리랑 짜 짜 짜 짜 짜 거든이 많은 눈을 뜨거워 허허허허허 허허허허 허허허허흐 버리는디 석달안에 큰잔치에 번져와서 참ME elect 내려가는 봉사들 또 저집에서도 눈을 뜨고 미처당도 못하 맹인 중도에서 눈을 뜨고 천하 맹인이 일시의 눈을 뜨는디 가라 뜨고 오다 뜨고 자다 깨다 뜨고 울다 웃다 뜨고 해내느라고 뜨고 또 버느라고 뜨고 앉아 뜨고 서서 뜨고 무단히 뜨고 실없이 뜨고 어이없이 뜨고 졸다 그냥 번 뜨고 눈을 끔적 그리다 두고 눈을 비벼보느라고 지어 비금 추서라도 눈먼 짐승도 일시의 눈을 지어 비금 추서라도 광명천지가 되었구나 헌시구나 전시구 헌시구나 전시구 헌시구 전시구 지와 짜준데 헉을 쉬구나 전시구 멋도 없던 돈을 두고 보니 황성 쿵글이 웬일이며 궁안을 바라보니 장에 발빔밤 돈 받다 임당수 주 헌모이 환세상황후 대역 천천 맛만 뜻밖이라고 어드시구나 열시고 좋다! 한 더! 찜찜 빈 방안에 불 켠듯이 반갑고 좋다! 사냥소 큰싸움에 자룡 본듯이 반갑네 찜찜 빈에 꽃 찐 담배 날로 두고서 있던 비록구나 어드시구나 열시고 좋다! 여러 봉사들도 좋아라 안무! 춤발 추면 선호인다 어드시구나 좋다! 어드시구나 좋아라 좋네 어드시구나 열시고 안무! 택권적 시절 이래로 봉사로 떴단 말 전 비록구나 어드시구나 열시고 좋다! 일월이 밝아 충북은 이오 순천지가 되었네 그러지! 성창야 배야도 만만세 심망오피야도 만만세 신망오피야도 만만세 신망오피야도 만만세 천천 반만세를 대평으로만 올리소서 어드시구나 열시고 좋다! 알시구나! 알시구! 알시구! 알시구 절시구 지와 따돈데 어드시구나 절시구 알시구